아, 손잡이 필요 없구나. 제가 술래 그래서 앞 찾으면 돼요, 이렇게 가서. 뭐 하는 거야? 너 아무도 안 맞추는 거야. 준비됐어? 내가 하나 둘 셋 하면 아미를 외치는 겁니다, 여러분들. 아시겠죠? 나 서 있어 지금? 하나 둘 셋. 아미! 하나 둘 셋. 아미! 하나 둘 셋. 아미! 네, 갑니다. 그리고 정국이가 합니다. 나 원래 디테일이 발전한. 그래 볼륨을 요 정도 하자. 이것은 좀 잘 되는 건가? 거기서 3번 들으면 돼요. 자, 이제 자리를 정리를 해주시면 됩니다. 정국이가 누구 맞춰야 되죠? 진영이요. 준비되시면 말씀해 주십시오. 하나 둘 셋을 외치면 총 3번의 기회가 있습니다. 네, 할게요. 하나, 둘, 셋. 아미. 아니, 솔직히 음성 변조 있습니까, 이거? 모르겠는데, 하죠. 하나, 둘, 셋. 아미. 하나, 둘, 셋. 아미. 전혀 모르겠는데요? 멤버들이 정국에게 한 번의 기회를 더 준다고 합니다. 기회 줘도 모를 것 같은데. 하나, 둘, 셋. 일단 여기 슈강이 확실해, 이쪽에. 진영? 아무도 없네. 대박이다! 텔레파시야? 자, 그럼 자리 체인지를 시작해주세요. 진영이 누구 맞춰야 되죠? 그니까. 아, 제가 하나, 둘, 셋 하는 거예요? 아, 죄송합니다. 할게. 하나, 둘, 셋. 아미. 야, 이거? 자, 다시. 하나, 둘, 셋. 아미. 야. 감이 1도 안 오는데? 하나, 둘, 셋. 아미. 나중에 남준이로 보게 됐고요. 세 번의 기회 진행하도록 하겠습니다. 하나 둘 셋. 아미. 둘 셋. 아미. 하나 둘 셋. 아미. 아. 야 이제 잘하네 애들이. 아 둘 중 하나인데 어딘지 모르겠네. 뭐 찍는 거지 뭐. 아. 태영이 성격상 자기의 차례 때 관심을 더 받기 위해서 소리를 크게 냈을까요? 아니면 본인이 걸리기 싫어서 작게 냈을까요? 그거에 따라서 다를 것 같은데. 아 몰라. 너무 앞에 나와 계신데요? 야, 이러면 내가 누가 돼? 태영이가 누가 맞춰야 되죠? 저 호석이 형이야. 빨리 가 빨리. 준비됐죠? 하나 둘 셋을 하면 외쳐주시면 됩니다. 저 감독님 죄송한데 제발. 하나 둘 셋. 아미.
하나, 둘, 셋. 아미. 하나, 둘, 셋. 아미. 한 번만 더 해도 돼요? 네. 하나, 둘, 셋. 갈수록 짙어져가 와 대박. 대박이야. 스키마이트 지민이야. 어떻게 대박이야. 지민이야? 어떻게 이렇게 틀리냐? 대박이야. 야 고맙다. 야 고맙다. 야 고맙다. 야 틀려서 고맙다. 내가 지민이랑 지금 몇 년째 같이 살았지. 뭐 지민이는 고유한 주파수가 야. 있지. 민아. 야, 지민이 형 목소리 튀지. 거기 가면 되나요? 태형이야? 아 이거 야 어렵다. 나 못 맞출 것 같아. 이렇게 있으면 안 돼요? 네. 자, 어려운데 이거. 하나, 둘, 셋. 아미. 오케이 왼쪽. 오케이 왼쪽이야. 일단 왼쪽이야. 아니야? 왼쪽인데 이거? 왼쪽 집중적으로 들어가. 하나, 둘, 셋. 아미. 오케이 왼쪽 맞아. 정국이 있고, 잠깐 정국이 있고, 진영이랑 지민이가 사이에 껴 있어. 혹시 우리가 여기 들어가요? 하나, 둘, 셋. 아미. 오, 오른쪽인가? 큰일 났네? 자, 정답을 향해서 움직여 주시기 바랍니다. 지민아 준비됐어? 지민아 준비됐어? 지민아? 잠깐만 정민 어디에요? 왼쪽으로 손 네? 본인의 왼쪽. 네, 이거 여기 정면이에요? 확실해요? 여기 맞아요? 확실합니까? 믿고 갑니다. 정면이라고 생각하고 믿고 가요. 여기가 정면이에요. 여기 지금 딱 카메라 정면. 왼쪽으로 가겠어요. 근데 여기 정국이고 여기 정국이 확실하고 여기 뭐 유국이 형 있을 거고 여기인가? 그다음 이게 잠깐 정국이 여기 이 사이 누구야? 오? 망했어. 정답. 망했어. 이게 남준이잖아. 진짜야. 뭐야. 지민이 여기 있어. 그러니까 나 여기 사이에 있어. 이 미치라고 시작했어. 여기는 아무도 없어. 저쪽에 대고 얘기했어. 여기는 아무도 없어. 아 그래? 자. 준비됐어요? 다 됐죠? 다 됐어요? 남준이 됐어요? 남준이 됐죠? 오케이. 하나, 둘, 셋. 아미. 알 것 같은데. 하나, 둘, 셋. 아미. 하나, 둘, 셋. 아미. 저도 한 번 더 할 수 있어요? 하나, 둘, 셋. 아미. 사람이 안 나오는데요? 이쪽이었는데? 안 돼! 야, 어디 맞추냐? 맞췄다고요? 맞췄어. 맞췄다고? 근데 나도 맞출 수 있었는데 나 방향을 잘못했어. 잘하고 있어요 형님. 되게 뭐라고 해야지 뭐래 스티로폼 그 동그란 거 부스러기 있잖아요. 박스 안에 넣는 거. 옛날 케이크도 다 이랬잖아. 저는 토퍼를 만들고 있습니다. 이제 윤경이 케이크를 저렇게 만들어주면 저는 위에다가 이 사진을 붙여가지고 꽂을 거예요. 이렇게 하는 거구나. 뭔가 좀 스펙이 많아야지 예, 잘 되네. 마지막에 가니까 조금 낫네. 하나 누웠노. 정성을 들이면 안 되는 게 없다. 왜?
안 잘라도 진짜. 그냥 빼는 건 것 같은데 형? 아 이걸 하는 게 또 따로 있는 거구나. 이렇게 예쁘게 나오는 게. 아 그 모양 예쁘게 잘 나오네. 지금 나도 좀 신기해. 너무 잘해서? 올. 설마 형 거 보고 우울한 거예요? 이걸로 했어야 됐네. 큰 게 아니라. 큰 건 그냥 다른 애용이었어. 노래만 깔아주세요. 열심히 하고 있다는 거 웃기지 않아요? 아 전 잘해요. 걱정하지 마세요. 걱정 안 해. 걱정을 왜 해? 잘할 건데. 어허. 너무 많나? 뾰족대기가? One, two, hey, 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 hey. 아, 이거 이 용도예요. 왜? 멤버 한 명씩. 예? 뭐. 아, 이거 제가 이걸 좀 만들어 봤는데 원하는 멤버 한 명씩 이렇게. 야. 어때세요? 야. 야. 애가 하면 할수록 요령이 생긴다. 야 거의 제거 콩나무 아니야 이 정도면. 너 타고 올라가야 돼. 날 수 있겠는데? 어디까지 끌어올리는 거야? 정구아, 날아갈 거야? 이 정도면 됐겠지? 그러면? 야 무슨 용도야 그게? 야 느낌 있다 야. 느낌 있는데? Happy birthday. 아 이렇게 써야 되는데. 아. 야 완벽하지 않냐? 해피 birthday. 스마일 왜 이렇게 작아 이거? 이거 비용이 이거. 야 이씨 스마일 왜 이렇게 작아? 야 니 거에 붙여라 야. 아직이요. 이거 운동회에서 약간 뽑기 한 3등, 4등 선물 같은데. 뭐야? 뭐야 그게? 그냥 진짜 별거 아닌 거. 됐어. 혹시 아시는 분? 네. 아시는 분? 네. 오케이. 보라색으로 칠을 만들겠어. 괜찮은데?
남은 지어도 써. 마카롱이랑 그런 걸로 좀 잘 해야지. 해야지. 마시멜로랑. 걱정하지 마세요.